সিলেটর সরকারি বেসরকারি হাসপাতাল আর ক্লিনিক কুনুখানো সিট পাইরা না করোনা বেমারিন্তে। আইসিইউ সিট তো বউত দূরর কথা, নরমাল সিটও পাওয়াও অইগেছে ভাইগ্যর ব্যাপার। ইলান অবস্থার মাঝে বেমারিন্তরে লইয়া হাসপাতাল হাসপাতালে ঘুররা তারার মানষে। সিট না পাইয়া বউত বেমারির দম যার অ্যাম্বুলেন্সো। কেউ কেউ ফিরত যাইরা ডাক্তরি না করাইয়াও। সিলেটর সরকারি বেসরকারি হাসপাতাল মিলাইয়া করোনার ডাক্তরির লাগি সিট আছে 800 লাখান, আর আইসিইউ বেড আছে 121টা। এর মাঝে করোনার ডাক্তরির লাগি সিলেটর একমাত্র সরকারি হাসপাতাল শহীদ ডাক্তার শামসুদ্দিন হাসপাতালো 84টা নরমাল বেড আর 16টা আইসিইউ বেড। উসমানী মেডিকেলর তিন ওয়ার্ড মিলাইয়া 165টা নরমাল বেড আর আটটা আইসিইউ বেড আছে। খাদিমপাড়া আর দক্ষিণ সুরমা হেলথ কমপ্লেক্সো আছে 31টা করি আইসোলেশন বেড। এর বাদে বেসরকারি হকল হাসপাতাল ক্লিনিক মিলাইয়া প্রায় 450 নরমাল আর 97টা আইসিইউ বেড আছে। গেছে কাইল শনিবার খবর লইয়া জানা গেছে, সরকারি বেসরকারি কুনু হাসপাতালো সিট খালি নাই, যে কারণে ভর্তির লাগি আওয়া বেমারিন্তরে ফিরত পাঠাইছইন হাসপাতালর মানষে। কুনু বেমারি বালা অইলে আর নাইলে কেউ মারা গেলে তো নয়া করি ভর্তি করা অয়। ভর্তি না অইতে পারলে বেমারিন্তে হাসপাতাল অকল নাম লেখাইয়া যাইরা। কুনু সিট খালি অইলে তারারে খবর দিবার লাগি কইয়া যাইরা তারা। উসমানী মেডিকেলর assistant director doctor Abul Kalam আজাদে জানাইছইন, উসমানী মেডিকেলো করোনা আর করোনার লক্ষণ আলা বেমারিন্তর লাগি তিনটা ওয়ার্ড রাখা অইছে। ই তিন ওয়ার্ডে 165টা বেড আছে। এর লগে আট বেডর একটা আইসিইউ ইউনিট রাখা অইছে বেমারিন্তর লাগি। গেছে 4-5 দিন ধরি ওয়ার্ডর সব সিটো বেমারি ভর্তি আছইন। ই ওয়ার্ড অকল ছাড়াও অইন্য ওয়ার্ডো করোনা বেমারিন্তর ডাক্তরি করা লাগের। শামসুদ্দিন আহমদ হাসপাতালর আরএমও ডাক্তার চন রায় জানাইন, হাসপাতালো কুনু সিট খালি নাই। কেউ বেমার থাকি বালা অইলে কিংবা কেউ মরলে নয়া বেমারি ভর্তির সুযোগ মিলে। সিলেট প্রাইভেট হাসপাতাল ওনার্স অ্যাসোসিয়েশনর সভাপতি ডাক্তার নাসিম আহমদে জানাইছইন, সিলেটর সরকারি বেসরকারি হাসপাতালো করোনা বেমারিন্তর লাগি সিট আছে প্রায় 450 লাখান, আর আইসিইউ বেড আছে 97টা। এর মাঝে অখন কুনু জাতর সিট খালি নাই।